প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। আপনারা আমরার লগে থাকুক্কা, আমরা দেখাইরাম ঐতিহ্যবাহী ছাতক। ছাতক শহর থাকি আমরা আজকে ই লাইভটা আপনারার লাগি দিরাম। আশা করি আপনারার ভালা লাগবো, ভালা লাগাটাউ কিন্তু আমরার কাছে সার্থকতা। আমরা আছি সুনামগঞ্জর ছাতক শহর। লগে থাকুক্কা, পবিত্র রমজান মাস, রহমত, বরকত, নাজাত এবং লকডাউন, এই সময়টা ছাতকবাসী কিলা কাটাইরা, এই বিষয়টা আমরা আজকে উপস্থাপন করলাম। আপনারা দেখউক্কা, ঐতিহ্যবাহী আছি ছাতকর শহর আমরা। দোকানপাট খোলা আছে। ধরো, ধরো। চলে, চলে। যারা আছইন লাইভো, আশা করি শেয়ার করবা। আমরা চাইরাম আপনারা শেয়ার করতা। সিলেট, সুনামগঞ্জ, ছাতক শহর। ছাতক পয়েন্ট। আমরা ছাতক পয়েন্ট আছি। আমরা আছি ছাতকর পয়েন্টো। ঐতিহ্যবাহী ছাতক। ইটা বারো জিওর নি? হ্যাঁ? এ বাড়াইলা কেনে? কোন নাতে বাড়াইলা কেনে? রোজা রাখছো নি? রাখছো না কেনে? হ্যাঁ? হিন্দু নি? হ্যাঁ, হিন্দু না নি? ঠিক আছে। হিন্দু অইলে রাখতা গিলা, ইখান তো হাছা কথা। আমরা ছাতক পয়েন্টো। কলা কিলা বিকের? হ্যাঁ? 60 টেকা, 70 টেকা আলি নি? 20? বিকের নি বেশি না কম বিকের? কেনে, রমজান মাসে তো কলা বেশি বিকে বা? মানুষ নাই নি বাজারো? এই দেখো, ছাতকর মানুষ গেলা কই? ও চাচারে দেও। যাই হোক, ছাতক, ঐতিহ্যবাহী ছাতক পয়েন্ট এলাকাত আমরা আছি। আমরা পয়েন্টর, চাচা বাড়ি কই বা? সিলেট নি? থাকো ছাতক নি? কেনে বা? সিলেট থাকি ছাতক কেনে? সিলেট কুন জাগাত? ইনো কতদিন থাকো ছাতক? 15-16 বছর নি? ও, রিক্সা চালাও না কিতা? এখন এই রমজান মাসো কিলা রুজি অর? কয়জন ফ্যামিলিত মানুষ? আর রোজগার একলাও নি? কত রুজি অয় ডেইলি? আর গাড়ি নিজর নি না ভাড়া? গাড়িও ভাড়া নি? তো ই টেকায় চলে নি তে? বাসা তো ভাড়া না নি? আচ্ছা, রোজা রাখছো নি? রোজা রাখতা পারো নি? আচ্ছা, যাই হোক। আপনারা দেখরা ছাতক পয়েন্টো আমরা আছি, ছাতক পয়েন্টো ফলর ব্যবসা চলের, ফল মার্কেট। যাই হোক, আমরা একদম থানা রোড পয়েন্ট এলাকা, শিল্পনগরী ছাতক, ছাতকর অবস্থা এবং পরিস্থিতি। কিতা বা, রোজা রাখছো নি? রুজি কত করছো আজকে? মানে রুজি অয় না, মানুষ নাই নি? আজানে সাহায্য সহযোগিতা পাইছো নি তে? আজানে ডেইলি কত রুজি করতে পারো? 400-500 অয় না রে? তা কিতা বা, ডিম নি আসুন নি? এটা কত করি আলি? 35 টাকা করি নি? এটা নিজর ঘরর নি না বাড়া? কিনিয়া বেচো নি? আচ্ছা, আচ্ছা। আচ্ছা, আও, লইলে লইবা না, পরে আও। আমরা আছি ছাতক, আপনারা দেখউক্কা ছাতকর বাজারর অবস্থা এবং পরিস্থিতি। ছাতকর দোকানপাট খোলা আছে। ছাতক বাজারর প্রত্যেকটি দোকান খোলা, কিন্তু মানুষ কম। মাছ বাজার কই? ভিতরে আন্দাইর লাগে বা। হ্যাঁ? আজানে। ওই দিয়ে আসলাম নি আমরা। ও, আমরা ওই আসলাম নি। মাছ তো নাই দেখি বাজারো। হ্যাঁ? মাছ বাজার আছে নি ভিতরে? ইনো কিতা? অখন বারা খুলানো অই গেছে না কিতা? আচ্ছা, আচ্ছা, ইটা সাবেক বাজার। আচ্ছা, তো আমরা দেখি মাছ বাজার খোলা জাগাত নেওয়া অইছে, আমরা ওটা দেখার চেষ্টা করি আর। ব্যবসা চলে নি আপনার? আচ্ছা, আচ্ছা, কাস্টমারও নাই দেখি। মশা তো, মশা নাই তো, কয়েল জ্বালাইবা। কয়েল জ্বালাইবা, টাকাই লাগতো নায়, মশা এমনে যাইব। মুরগর দাম কিলা দে? মুরগর দাম কিলা? মানে কেউর আগুন মাছ আর কেউর পুষ মাছ। ওলাও চলে। তরকারি বাজার আর জোর বাজার বারা গেছে কিনি? কোন জাগাত? ওবায় গেলে মিলবো নি? আমরা বিপদে পড়ি গেছি ভাই। মাছ বাজার এখানো, তরকারি বাজার এখানো, আর মুরগি বাজার এখানো লইয়া আমরা বেকার। মানে মানুষ সানামাত অই গেছে। সানামাত অই গেছে, মানুষ সেরানি মাঝে। মুরগ কত করি সাদাটা? সাদাটা 130 টাকা কেজি। তো দামও বাড়ছে দেখি। দামও বাড়ছে। মাল মিলে না, গাড়ি ঘোড়া চলে না, আয় না। বুঝছি, বুঝছি। তুমি এই দাবা হইব নি? আর আমার নি? ও, বাইরে জন। আমরা আছি ছাতক, ছাতকর যে বাজার। ওইবার হয়তো নাই। চলো, গাড়ি যাইব নি? বুঝছি, বুঝছি। আমরা আছি ছাতক। হ্যাঁ, যদিও লকডাউন চলের, কিন্তু ছাতকর প্রত্যেকটা দোকানও খোলা আমরা দেখিয়ার, আপনারাও দেখরা। জানলাম না আসলে তারা খোলার পারমিশন আছে কিনা, তারপরেও তারা যেহেতু খোলা, আমরা ওটাও দেখাইলাম। এক নজরে ছাতক দেখিলাউকা, রমজান, লকডাউন, সব বিষয়ের উপরে। বিশাল এই ছাতক, শিল্পনগরী ছাতক, যে ছাতক এই সময়টা মানুষ ভরপুর থাকইন, এখন দেখা যায় মানুষ নাই। ম্যাক্সিমাম দোকানও খোলা আছে, আপনারা দেখউক্কা সব দোকান খোলা। কিন্তু দোকানর তুলনায় মানুষ কম বাজারো। কমে দিবা। আপনারারে আমরা ছাতকর দৃশ্য দিরাম। লকডাউনে ছাতক। আমরা থানা রোডো আছি। ছাতক বাণিজ্য ভবন। হবানি বাজার। বাজার কেমন জিগাও? আরো সামনে নিবা। তো গাড়ি আনা গেল অনে। বাবা, আইও, আইও, কাম নাই। ডাকো, ডাকো। তখন এই অত জায়গায় গিয়া গেল, ইয়া, ইয়া। পাবলিক খেলার মাঠ। ও মাঠো নি? যাই হোক, আমরা ঐতিহ্যবাহী মাছ বাজার আপনারা দেখাইমু। পাবলিক খেলার মাঠো আপনারা দেখরা বাজার। হ্যাঁ। ছাতক বাজার, মাছ বাজার এবং তরকারি বাজার খোলা মাঠো।